Unakoti মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন, পাথরের মহাকাব্য। পাথরের এই জীবন্ত জাদুঘর ভারতীয় ভাস্করদের নৈপুণ্যের গল্প বলে, অধ্যবসায়ের গল্প বলে, ত্রিপুরার গল্প বলে। তাহলে আর দেরি কেন? কবে আসছেন ত্রিপুরায়? শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। অরণ্যের প্রাচীন প্রবাদ, ডাঙার বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির, এই কাহিনী নির্জনতা, এই কাহিনী লুকিয়ে থাকা বিস্ময়, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরে কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি শ্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। নিঝুম প্রকৃতির সঙ্গে এখানে রয়েছে স্থানীয় মানুষের আপ্যায়নের আলিঙ্গন। এই আলিঙ্গন আতিথেয়তার সারল্যের। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরায়? নমস্কার, প্রিয় রাজ্যবাসী। রাজ্যের সাম্প্রতিক বিধ্বংসী বন্যায় আপামর রাজ্যবাসী মারাত্মকভাবে ক্ষতিগ্রস্ত। 33 জন নাগরিক প্রাণ হারিয়েছেন। ঘরবাড়ি, ক্ষেতের ফসল, গবাদি পশু প্রাণী, রাস্তাঘাট সহ ব্যাপক সম্পত্তির ক্ষয়ক্ষতি হয়েছে। রাজ্য সরকার ক্ষয়ক্ষতি পূরণের লক্ষ্যে জোরদার প্রয়াস অব্যাহত রেখেছে। তবুও আগের স্বাভাবিক অবস্থায় ফিরে আসতে আরও অনেক সময় লাগবে। রাজ্যের এই সংকটকালে রাজ্যের ও রাজ্যের বাইরের বহু মানুষ, স্বেচ্ছাসেবী সংস্থা, ক্লাব, সংগঠন ও ব্যক্তিবিশেষ স্বতঃস্ফূর্তভাবে প্রশাসন ও দুর্গতদের জন্য সাহায্যের হাত বাড়িয়ে দিয়েছেন। রাজ্যের এই পরিস্থিতিতে এবার শারদোৎসব আসন্ন। উৎসব আমাদের জীবনের অনুষঙ্গ। উৎসবে আনন্দ স্বাভাবিক, কিন্তু সেই আনন্দ যাতে অন্য কারোর নিরানন্দের কারণ না হয়, সেই দিকে আমাদের সকলের লক্ষ্য রাখতে হবে। এইবারের এই বন্যা পরবর্তী পরিস্থিতিতে আমাদের সকলের উচিত মানবিক ও সামাজিক দায়বদ্ধতা নিয়ে বিপন্ন মানুষের পাশে দাঁড়ানো। তাই রাজ্যের বন্যা পরিস্থিতিকে বিবেচনা করে এই বছর পুজোর চাঁদা আদায়ের ক্ষেত্রে কোনো প্রকার জোর জবরদস্তি না করতে আমি ক্লাব, সংস্থা ও সার্বজনীন পুজো আয়োজকদের কাছে ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরে কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি শ্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। নিঝুম প্রকৃতির সঙ্গে এখানে রয়েছে স্থানীয় মানুষের আপ্যায়নের আলিঙ্গন। এই আলিঙ্গন আতিথেয়তার, সারল্যের। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরায়? নমস্কার, প্রিয় রাজ্যবাসী। রাজ্যের সাম্প্রতিক বিধ্বংসী বন্যায় আপামর রাজ্যবাসী মারাত্মকভাবে ক্ষতিগ্রস্ত। 33 জন নাগরিক প্রাণ হারিয়েছেন। ঘরবাড়ি, ক্ষেতের ফসল, গবাদি পশু প্রাণী, রাস্তাঘাট সহ ব্যাপক সম্পত্তির ক্ষয়ক্ষতি হয়েছে। রাজ্য সরকার ক্ষয়ক্ষতি পূরণের লক্ষ্যে জোরদার প্রয়াস অব্যাহত রেখেছে। তবুও আগের স্বাভাবিক অবস্থায় ফিরে আসতে আরও অনেক সময় লাগবে। রাজ্যের এই সংকটকালে রাজ্যের ও রাজ্যের বাইরের বহু মানুষ, স্বেচ্ছাসেবী সংস্থা, ক্লাব, সংগঠন ও ব্যক্তিবিশেষ স্বতঃস্ফূর্তভাবে প্রশাসন ও দুর্গতদের জন্য সাহায্যের হাত বাড়িয়ে দিয়েছেন। রাজ্যের এই পরিস্থিতিতে এবার শারদোৎসব আসন্ন। উৎসব আমাদের জীবনের অনুষঙ্গ। উৎসবে আনন্দ স্বাভাবিক, কিন্তু সেই আনন্দ যাতে অন্য কারোর নিরানন্দের কারণ না হয়, সেই দিকে আমাদের সকলের লক্ষ্য রাখতে হবে। এবারের এই বন্যা পরবর্তী পরিস্থিতিতে আমাদের সকলের উচিত মানবিক ও সামাজিক দায়বদ্ধতা নিয়ে বিপন্ন মানুষের পাশে দাঁড়ানো। তাই রাজ্যের বন্যা পরিস্থিতিকে বিবেচনা করে এই বছর পুজোর চাঁদা আদায়ের ক্ষেত্রে কোনো প্রকার জোর জবরদস্তি না করতে আমি ক্লাব, সংস্থা ও সার্বজনীন পুজো আয়োজকদের কাছে অনুরোধ জানাচ্ছি। পাশাপাশি রাস্তায় যানবাহন থামিয়ে চাঁদা আদায় না করার জন্য আমি পুজো আয়োজকদের কাছে আবেদন জানাচ্ছি। আমি আশা করব ক্লাব ও সার্বজনীন পুজো কমিটিগুলি এবারের পুজো আয়োজনের বাজেট কিছুটা কমিয়ে সেই অর্থ দিয়ে সামাজিক দায়বদ্ধতায় বিপন্ন মানুষের পাশে দাঁড়াবেন। সকলের সর্বাত্মক অংশগ্রহণের মধ্য দিয়ে আসন্ন দুর্গোৎসব শান্তিপূর্ণভাবে সম্পন্ন হোক এবং এই বিপর্যয় পরিস্থিতিকে কাটিয়ে আমরা আবার যাতে সকলে মিলে উৎসবের আনন্দে অংশ নিতে পারি, সেটাই হোক আমাদের প্রার্থনা। নমস্কার। কথিত আছে, সতীর বাম পায়ের কনিষ্ঠ আঙুল পড়েছিল ত্রিপুরা সুন্দরী মন্দিরে। এই মন্দিরে মিলেমিশে গিয়েছে বৈষ্ণব ও শাক্ত ধারা। মায়ের মন্দিরে স্পন্দিত হয় গোটা উত্তর পূর্ব ভারতের হৃদয়। চোখ বুজলেও নাকে আসে ধূপের ঘ্রাণ, ফুলের সৌরভ। এখানে প্রতিটি কোণায় মিশে আছে অসংখ্য কিংবদন্তি। এই কিংবদন্তি সমর্পণের, শ্রদ্ধার, এই কিংবদন্তি ত্রিপুরার। কবে আসছেন ত্রিপুরায়? Khulumkha, ang Sunita Murasing. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainai laiano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi Damsora Kaskau amchaini Sanjay Debbarmani nogo raid khlaimani manjakha 97 box brown sugar. Hatio aboni hati dor 11 crore 6 lakh 46,000. Patimungo drugs paniya khlainai Sanjay Debbarmani bihik Rinpui Riyang tei Kherasora amchaini Buddhiram Debbarmano arrest khlaikha Damsora thanani police. Corruption ni kok silsamung kasajak Montri Bikash Debbarmani bagwi campaign khlainani thangwi lachima singsa khe nogo kiphilnani nangkha montri ni kisasuk followers rok. Montri Bikash Debbarmani sakao kasajak kok silsamungno sejawi rally khlaina thangwi ulta Montri Bikash Debbarmani bagwi hakor khurkha Krishnapur mondolni BJP adongrok. hai khoroknwi siklarokni yago bolongo twlangwi romphrejakha bisi 16 umorni khoroksa sikli. Patimungni yagulo Panisagar thanao khlaijakha FIR. Koksilsamung mankheno khoroknwi siklarokno romkha police. Borokni mung Hosman Ali tei Ayaz Uddin. Sangrong sal horo samung sitra khlainairokni yago sokchawi rwjakha Ranabir Debbarmani kaisa tongthai nok. Patimungni jorao bwslani nogo thangjak tongmani nokphang Ranabir Debbarma tei bini logisong Bodolokhi Debbarma. Patimung Jompuijola blockni Jogaibari amchaio. Paithago kosogwi thangmani salchukuni yagulo mankha Udaipur Jamjuri amchaini Somaresh Bordoni mangkwthwi. Pharsalo Jamjuri amchaini Topon Bordoni pukhri ganao mankha a borokni mangkwthwi. Pharsalni borok sal kwthang kwthangno khamwi thapla chakha Jitendra Chaudhary mungwi khoroksa borokni khungsa tongthai nok. Hor nangmani koktwma mankheno amchaio thangwi sogwikha khungbrwi fire engine, patimung Duglini Risipara amchaio. Tabuk koktwma swkrubwi. Huijak koktwmani bisingtwi Damsora Kaskao amchaini Sanjay Debbarmani nogo raid khlaimani manjakha 97 box brown sugar. Hatio aboni hati dor 11 crore 6 lakh 46,000. Patimungo drugs paniya khlainai Sanjeev Debbarmani bihik Rinpui Riyang tei Kherasora amchaini Budiram Debbarmano arrest khlaikha Damsora thanani police. Paithago phekjaknai manwi khwnwi naitukmungo ongkhorwi kaham manmari mankha North Tripura hangorni Damsora Police. Huijak koktwmani bisingtwi Damsora Kaskao amchaini Sanjeev Debbarmani nogo raid khlaimani manjakha 97 box brown sugar. Hatio aboni hati dor 11 crore 6 lakh 46,000. Patimungo drugs baniya khlainai Sanjeev Debbarmani bihik Rinpui Riyang tei Kherasora amchaini Budiram Debbarmano arrest khlaikha Damsora thanani police. Phiyaba drugs baniya khlainai Sanjeev Debbarmano nogo manliya police. Aboni bagwi bono romnani bagwi habao ongkhorjak tabuk North Tripura hangkorni police. Sanjeev Debbarmani mungwi swkangni simino drugs baniya khlaimani kok silsamung kasajak tongmani. Abo hai kheno dal bidal kubun hamya samungo bo kwrwngjak tongmani kok silsamung. Phiyaba evidence kwrwini bagwi drugs baniya khlainai Sanjeev Debbarmano romwi manya tongmani police. Phiyaba paithago Sanjeev Debbarmano romwi manya phano bini nogo phatar hasteni tubujak 97 box brown sugar naitugwi mankha police. Hatio aboni hati dor 11 crore 6 lakh 46,000. Patimungo drugs baniya khlainai Sanjeev Debbarmani bihik Rinpui Riyang tei Kherachora amchaini Budiram Debbarmano arrest khlaikha Damsora thanani police. Sanjeev দেববর্মা বাড়িতে কাসকাও, ওখানে আমরা রেইড করেছি। রেইডের সময় আমাদের এক্সিকিউটিভ ম্যাজিস্ট্রেট সাহেব পানিসাগর মহকুমা থেকে এসেছেন, ওনার উপস্থিতিতে এবং দুইজন লোকাল সাক্ষীর উপস্থিতিতে আমরা ওখানে সার্চ এবং রেইড কন্ডাক্ট করেছি। কন্ডাক্ট করার পরে আমরা 97টা 8 কেস হিরোইনের সিজ করেছি, যার পরিমাণ হচ্ছে 1 কেজি 164 গ্রাম অ্যাপ্রক্স, আর যেটার বাজার মূল্য প্রায় 11 কোটি 6 লক্ষ 46 হাজার বাজার মূল্য। এটার সাথে আমরা তিনটা মোবাইল সিজ করেছি ওখান থেকে। আর ক্যাশ সিজার, আমরা বাড়ি সার্চ করার সময় 9650 টাকা ক্যাশ সিজার, যেটা আপনার সামনে আছে। আর আমরা দুজনকে অ্যারেস্ট করেছি। বাড়ির মালিক সঞ্জিত দেববর্মা পলাতক, ওনার ওয়াইফ রিঙ্কুই, যিনি বাড়িতে ছিলেন, আর আরেকজন মানুষ ওখানে ছিল বাড়িতে, তার নাম হচ্ছে বুদ্ধিরাম দেববর্মা, বাবার নাম পদ্ম দেববর্মা, খেলাছড়া বাড়ি। দুজনকে অ্যারেস্ট করা হয়েছে এবং আমতলা থানাতে একটা এনডিপিএস কেস তদন্ত শুরু হয়েছে। Remand sani phasalo borokno dorbar nogo tisakha police. Abo hai kheno drugs baniya khlainai Sanjeev Debbarmano romnani bagwi habao ongkhorjak tabuk North Tripura hangkorni police team. Bureau Report, Chini Khorang. Corruption ni kok silsamung kasajak Montri Bikash Debbarma ni bagwi campaign khlainani thangwi lachima singsa khe nogo kiphilnani nangkha montri ni kisaswk followers rok. Montri Bikash Debbarma ni sakao kasajak kok silsamungno sejawi rally khlaina thangwi ulta Montri Bikash Debbarma ni bagwi hakor khurkha Krishnapur mondol ni BJP adong rok. Homework khlaiya karwino corruption ni kok silsamung kasajak Montri Bikash Debbarma ni bagwi pirmung khlainani thangwi first salo koktwma thumnairokni bwskango lachima singcha wngnani nangkha Montri Bikash Debbarma ni kisaswk followers rok. Montri Bikash Debbarma ni sakao kasajak kok silsamungno twi koktwma thumnairokni kaisa swngmungno phano swrai swrai phirwngmung rwi manliya Montri Bikash Debbarma ni bagwi pirmung khlainani thangnai BJP adong rok. Montri Bikash Debbarma ni sakao kasajak kok silsamungno sejawi rally khlaina thangwi ulta Montri Bikash Debbarma ni bagwi teibo hamya tongkhor achai rwi kabukha Krishnapur mondol ni BJP adong rok. Koktwma o saimankha lai thangnai watwi molni odhibeshon ni paithakni salo Bidhan Sabha o Montri Bikash Debbarma ni mungwi haphangni rang puisa corruption khlaimani tei kisa jorani bisingo karor karor rangni nok kwtal, jaga thai tei sompoti ajimani kok silsamung tisamani MLA Sudip Rai Barman. MLA Sudip Rai Barman ni kok silsamungni phirokmungo mungsa phano sai manliya Montri Bikash Debbarma. Bini bagwi mwkhang khamnani nangkha BJP bodolni kubun montri tei MLA rok. Abo hai kheno bini bagwi mung hamya wngnani nangkha BJP bodol. Phiyaba montri no khairogwi tabuk sak jora mungsa kok sayakho haste BJP. Aboni yagulo bini sakao tisajakmani kok silsamungno sejawi phasalo Teliamura hatio khadumani rally khlai rwkha Montri Bikash Debbarma. Rally o tubujaknai Krishnapur amchaini lukurok abono twi mungsa siya. Rally o thangkha hwnkhe hajira rwnai hwnwi sajakmani bai khatung khaja khe satong kwpramao himlaikha amchaini lukurok. Khwnawi naidi rally o phainai khoroksa chakrajwk tamo sakha. আমরা মেম্বারে কইছি। মেম্বারে কইছে, মেম্বারের নাম? কি কইছে মেম্বারে? হ্যাঁ? মেম্বারে কি কইছে? মিছিল আইলে 1000 টাকা পাইবেন। হ্যাঁ। হাজিরা উঠাই দিতে কইছে। মেম্বারের নাম কি? মেম্বারের নাম? কোন বিধানসভা কেন্দ্র থেকে মিছিলটা শুরু হয়েছে? কৃষ্ণপুর। কৃষ্ণপুর। কোন পার্টির মিছিল এটা? দলও কইতে পারেন না। মেম্বারে কইছে না, এ করছেন না। কোন দলের মিছিল? কোন দলের মিছিল? বিজেপি, সিপিএম না কংগ্রেস? বিজেপি দলের। কিন্তু কেল্লিগা আইছেন মিছিলও জানেন না। না, আমরা পয়সা কাম, কাজের কাম করি আমরা, কাজের হাজিরা দিব আমরা মিছিলে আইছি। এর লিগে আইছেন। কোন জায়গাত বাড়ি? বাইশে। Rally o phainai o chakrajwk sakha, hajira rwnai hwnwi member samani bai se phaimani borok. Phiyaba tamoni bagwi khlaijakha rally abono twi mungsa siya borok. Yang tei khaksa phaising Montri Bikash Debbarmani sakao kasajak kok silsamungno twi homework khlaiya karwino Montri Bikash Debbarmani bagwi phirmung khlainani thangwi phasalo koktwma thumnairokni bwskango lachima singcha wngnani nangkha Montri Bikash Debbarmani kisaswk followers rok. Montri Bikash Debbarmani sakao kasajak kok silsamungno twi koktwma thumnairokni kaisa swngmungno phano swrai swrai phirwngmung rwi manliya Krishnapur Yuba Morchani achukphang Nirmal Debnath. Khwnawi naidi Krishnapur Yuba Morchani achukphang Nirmal Debnath tamo sakha tei bahai khe koktwma thumnairokni swngmungno phirwngmung rwkha. নমস্কার। আজকে আমরা কৃষ্ণপুর মণ্ডলের পক্ষ থেকে আমরা এক ধিক্কার প্রতিবাদ মিছিল আমরা সংগঠিত করতে যাচ্ছি। কারণ আমরা দেখেছি এবার আমাদের এই আমাদের পবিত্র বিধানসভার মধ্যে আমাদের ত্রিপুরা রাজ্যের সর্বশ্রেষ্ঠ মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহাজিকে স্বেচ্ছায় স্বচ্ছ নিয়োগ নীতির উপর বিধায়ক সুদীপ রায় বর্মন যেভাবে আরোপ সৃষ্টি করেছেন, ওনাকে কালিমালিপ্ত করার জন্য যে প্রয়াস করেছেন, তার প্রতিবাদে এবং আমাদের ত্রিপুরা রাজ্যের জনজাতি কল্যাণ দপ্তরের মাননীয় মন্ত্রী মহোদয়কে যেভাবে কালিমালিপ্ত করার জন্য প্রয়াস চালিয়েছিলেন এবং পবিত্র বিধানসভার যে শৃঙ্খলা, সেই শৃঙ্খলা উনি বিনষ্ট করেছিলেন। কেননা আমরা দেখতে পেয়েছি আমাদের রাজ্যের মাননীয় মন্ত্রী শ্রীকান্ত দেববর্মা মহোদয়, উনি ওনার বিষয়ে যে তথ্যগুলো দিয়েছিল সেটা সম্পূর্ণ আকারে ভুল তথ্য দিয়েছে এবং আমরা বিভিন্ন তথ্য পেয়েছি। যেমন আমাদেরকে বলা হয়েছিল ওনাকে বিধানসভার মধ্যে ওনাকে গালিগালাজ করেছিলেন যে ওনার নাকি তেলিয়ামুড়ায় পেট্রোল পাম্প রয়েছে, ওনার নাকি বেহালাবাড়ি পেট্রোল পাম্প রয়েছে। সম্পূর্ণ যে যে তথ্যগুলো দিয়েছে সেটা সব একদম নির্ভুল এবং সেটা আমরা দেখতে পেরেছি এবং আমরা সঠিক জিনিস তথ্যগুলো আমরা পেয়েছি এবং আমরা এই প্রতিবাদ জানিয়ে যাতে আগামী দিন আমাদের ভারতীয় জনতা পার্টির যারা মাননীয় বিধায়ক মহোদয় রয়েছেন কিংবা আমাদের যারা মন্ত্রীরা রয়েছেন তাদের উপর যেন এরকম আরোপ যেন না লাগাতে পারে, সেজন্য আমরা আজকে ধিক্কার মিছিল আমরা কৃষ্ণপুর মণ্ডলের পক্ষ থেকে আমরা বের করেছি। এবং আমরা জানিয়ে দিতে চাই, যদি আগামী দিনে যদি এরকম যদি কুৎসা রটিয়ে যদি আমাদেরকে জনকল্যাণমুখী কাজের ক্ষেত্রে যদি আমাদের সরকার যে কালিমালিপ্ত করার চেষ্টা করে, তাহলে আমরা বৃহত্তর আন্দোলনে আমরা আরও সামিল হব। এবং আমরা সুদীপ রায় বর্মন নয়, ওনার মতন যত নেতৃত্বরা রয়েছেন, যারা এই আমাদের উন্নয়নকে অব্যাহত রুখতে, ওরা আমাদের উন্নয়নকে বিনষ্ট করতে যে চেষ্টা করবে, তাদের উদ্দেশ্যে আমরা ধিক্কার মিছিল, আমরা ধিক্কার না, শুধু বৃহত্তর আন্দোলনে আমরা সামিল হব। ছড়াছড়ি করবেই, এটা তো স্বাভাবিক। কিন্তু সংবাদ মাধ্যমেও তো দেখানো হলো, রাজ্যের মুখ্যমন্ত্রী থেকে শুরু করে রাজ্যের যে রাজ্য বিজেপির শীর্ষ মহল কেন চুপ এই বিষয়ে, কি বলবেন? তাহলে কি রাজ্য বিজেপি থেকে আপনারা সহযোগিতা পাচ্ছেন না? আমরা যারা ভারতীয় জনতা পার্টির কার্যকর্তারা রয়েছি, আমরা সন্ত্রাসবাদে বা আমরা বিশৃঙ্খলার মধ্যে আমরা বিশ্বাসী নই। আমাদের যারা রাজ্যের মধ্যে যারা ক্যাবিনেটে রয়েছে বা যারা বিধায়করা রয়েছেন, আপনারাও দেখতে পেরেছেন বিভিন্ন অধিবেশনের মাধ্যমে তাদের উচ্ছৃঙ্খলা বা ভাবমূর্তি ভঙ্গি নেই। কংগ্রেসের কিংবা সিপিএমের দলের যে আমরা দেখেছি প্রত্যেকটা বিধানসভার মধ্যে তারা উল্লঙ্ঘন এবং তারা শৃঙ্খলা নষ্ট করার জন্য তারা বিভিন্ন রকমের ভুল তথ্য দিয়ে তারা বিভিন্ন রকমের কেন এটাই তো দলের তরফ থেকে কেন এটার জন্য সাংবাদিক সম্মেলন করে রাজ্য বিজেপি বলছে না? কোনো স্পষ্টীকরণ দিচ্ছে না কেন? রাজ্য বিজেপি আজকে বলছে না, কিন্তু রাজ্য বিজেপি সঠিক তথ্য এবং প্রমাণ সহকারে সেটা সংবাদ মাধ্যমে রাখেন। মানে সেটা আমরা মুখের কথাই নয়, যেটা সুদীপ রায় বর্মন সেদিনকে প্রমাণ করে দিয়েছিল যে তার ভুল তথ্যগুলো সে সম্প্রসারণ করছে। আমরাও আজকে সেই ভুল তথ্যগুলোর উপরে আমরা ধিক্কার মিছিল করতে যাচ্ছি। মানে তাহলে কি আপনারা বলতে চাইছেন, মানে রাজ্য বিজেপির কাছে এখনো পর্যন্ত স্পষ্টীকরণ নেই? বিজেপি সরকার কি করছে কি না, সেটা আপনারা আগামী দিন দেখতে পাবেন। সঠিক তথ্য যখন আমাদের হাতে আসবে, আপনাদের মাধ্যমে সাধারণ জনগণের জন্যই এই রাজ্য সরকার গঠন হয়। সেই জনগণের প্রত্যেকটা কথার জবাব, জনগণের প্রত্যেকটা ভোটের যে আমাদের যে নির্বাচিত হয়েছে মুখ্যমন্ত্রীরা, সেই প্রত্যেকটা লোকে আপনাদেরকে সঠিক দিকগুলো, সঠিক তথ্যগুলো আপনাদের সামনে রাখবেন, সেটা আমি আশা করি। বিধায়ক সুদীপ বর্মন যে অভিযোগটা করেছে, সেটা সম্পূর্ণ সত্যতা আছে। বিধায়ক সুদীপ রায় বর্মন যেটা বলেছেন, সেটা সম্পূর্ণ ভুল তথ্য এবং সেটা আগামী দিন সংবাদ মাধ্যমে আসবে। আপনারা একটু সময়ের জন্য অপেক্ষা করুন। এবং আমি বলছি, বিধায়ক সুদীপ রায় বর্মনও কিন্তু সত্যিকারের যে একজন লিডার, সে আমার মনে হয় না। কারণ কেননা উনি আমাদের ভারতীয় জনতা পার্টির দলে যখন উনি ছিলেন, যখন তিনি মন্ত্রিত্ব ছিলেন, তখনকার সময় উনি 400 কোটি টাকা, 40 কোটি টাকার ওনার কেলেঙ্কারির জন্য ওনাকে মন্ত্রীর থেকে আমরা পদত্যাগ করিয়েছিলেন ভারতীয় জনতা পার্টি। কে পদত্যাগ করিয়েছিলেন? আমাদের রাজ্য সরকার আমাদের করিয়েছেন। ওনার কেলেঙ্কারির জন্যই ওনাকে, আপনারা সবাই জানেন, এছাড়া ত্রিপুরার যে আপামর জনগণ জানেন, ওনারা ওনাদের যে রাজনৈতিক যে মতাদর্শ চিন্তাভাবনা, সেটা আপনারা সকলেই জানেন এবং ওনার এই কারণের জন্য ওনাকে মন্ত্রিত্ব থেকে পদত্যাগ করতে হয়েছিল। Waisa khe sao hatai kotorni Chandra Sadhu Para o khlaijak tongmani project abo habangni jaga thaio se khlaijagwi tongo hwnwi. Waisa khe sao abono tei ang mungsa siya, waisa khe sao abo buini jagano dokhol khlaiwi naharjakmani se hwnwi. রয়েছে যে ওনার ছেলের নামে। এবং যে তেলিয়ামুড়াটা, ঠিক আছে, আমরা পেলাম না, কিন্তু সাধুপাড়া যেটা কনস্ট্রাকশন হচ্ছে, সেটা কার জায়গা? শুনলাম যে ওনার স্ত্রীর নামে এই জায়গাটা এবং ওনার মেয়ের জামাই কনস্ট্রাকশন আমি সংবাদ মাধ্যমে বলতে চাই, আমরা যতটুকু আমরা জানি, সেটা বেহালাবাড়ি কিংবা বলুন, বেহালাবাড়ির যে তথ্যটা পেয়েছিলেন আপনারা, সেটা আপনাদের সামনে দৃষ্টিগোচরে আছে। যেই আমাদের বড়মুড়ায় যে কনস্ট্রাকশনের কাজটা চলছে, সেটা সম্ভবত কারো জায়গাতে নেই, হয়তো গভর্নমেন্টের জায়গার মধ্যেই ওরা কাজ করছেন। এবং কি ডেভেলপমেন্টের কাজ করছেন, আপনার অফিসিয়াল গভর্নমেন্টের জায়গার মধ্যে প্রাইভেট কিভাবে করবে এটা? প্রাইভেট কি গভর্নমেন্ট, সেটা আপনার অফিসিয়ালভাবে আপনারা যদি আমাদের কাছে যে তথ্য এসেছে, সেই তথ্যটা হলো, সেখানকার যে জায়গাটা, সেখান জায়গাটার মালিক হচ্ছেন ওনার স্ত্রী এবং ওনার যে মেয়ের জামাই, বিল্লু জমাতিয়া সম্ভবত, উনি কাজটা করছেন। আমি আপনাদেরকে অনুরোধ করব, আপনারা সঠিক তথ্যটা আগে আপনারা নির্বাচন করে তারপর আমাদের সামনে সেই প্রশ্নগুলো রাখবেন। কারণ কেননা আমি বলছি, কারণ ওই জায়গাটার মধ্যে যে কনস্ট্রাকশন চলছে সেটা আমরা এখনও, আমি ব্যক্তিগতভাবে আমি জানি না, কিন্তু যারাই আপনারা বলছেন সংবাদ মাধ্যমে আমরা দেখেছি অনেক অন্যান্যরা গিয়েছেন সেখানে, যাওয়ার পরে তারা তাদের যে মন্তব্য, তাদের যে বক্তব্য, যে কোনো একটা ব্যক্তি ওখানে বলেছিলেন যে তারা এখানে দখলদারিতে আছে এবং সেই কনস্ট্রাকশনটা কী হচ্ছে আপনারা অফিসিয়ালভাবে আপনারা ওখানকে না, আমাদের কাছে ফুল তথ্য আছে, তার জন্যই বললাম। আরেকটা জিনিস যে মুঙ্গিয়াকামী ব্লকের আন্ডারে ওনার যে পুরনো বাড়ি আছে, ওই জায়গাতে সরকারি টাকায় ওয়াল নির্মাণ করা হচ্ছে, হোস্টেল তৈরি করা হবে বলে। সেই ওয়ালটা কিভাবে স্যাংশন করা হলো ব্যক্তিগত জায়গায়? দেখুন, সেটা নিয়ে আমি জানি না, ঠিক আছে, সেটা আমার কাছে কোনো তথ্য নেই। এবং আমরা যেই বলেছিলেন যে তেলিয়ামুড়া নর্মদা পেট্রোল পাম্পের যিনি মালিক হচ্ছেন বলে যে আমাদের মাননীয় মন্ত্রী মহোদয় যিনি স্ত্রী, ওনার নামে বলেছিলেন, কিন্তু সেটা সম্পূর্ণ আকারে ভুল। সেটা আমরা তথ্য পেয়েছি এবং আপনারাও জানেন, সংবাদ মাধ্যমরা যারা আপনারা প্রচারে আছেন, আপনারাও জানেন সেই জায়গার মালিকানা কে, কার নামে সেই পেট্রোল পাম্প রয়েছেন এবং আপনারা সেটা, আপনারা সুষ্ঠু বিচারের জন্য আপনারাও নিউজের মাধ্যমে, পত্রিকার মাধ্যমে আপনারা সেটা সম্প্রচারিত করুন, প্রচারিত করুন। Abo hai kheno tribal welfare ni rang bai Montri Bikash Debbarma nokni boundary wall tisamani patimungno twi sungjakmani bo abono twi ang mungsa siya hwnwi saka Krishnapur Yuba Morcha ni achukphang Nirmal Debnath. Montri Bikash Debbarma ni sakao kasajak kok silchamungno twi humbar khlaiya karwino laharo ongkhorwi koktwma thumnairokni bwskango lachima singcha wngnani nangkha Krishnapur Yuba Morcha ni achukphang Nirmal Debnath. Abo hai kheno Montri Bikash Debbarma ni sakao kasajak kok silchamungno sejawi rally khlaina thangwi ulta Montri Bikash Debbarma ni bagwi teibo hakor kotor khurkha Krishnapur Mondolni BJP adongrok, abo tei sanani kok kwrwi. Teliamurani simi Hironmani kokthum Chini Khorang. Haino hai khoroknwi siklarokni yago bolongo twlangwi romphrejakha bisi 16 umorni khoroksa sikli. Patimungni yagulo Panisagar thanao khlaijakha FIR. Kok silsamung mankheno khoroknwi siklarokno romkha police. Borokni mung Hosman Ali tei Ayas Uddin. Sangrong sal sarigo cool drink tei biscuit painani hinwi kami ganani kaisa phalnogo thangmani Panisagar Padmabil amchaini umor kasukya khoroksa sikli. Phiyaba phalnokni kiphilmani lamao umor kasukya siklino romwi narwkha khoroknwi siklarok. Aboni yagulo siklino bukhuk muthubwi bike sakao kasariwi borok kwrwi amchaio twlangwi thangkha a khoroknwi siklarok. Abo hai kheno siklini mobile o kebo phone khlai maya twi khe bini number no flight mode khlai rwkha borok. Aboni yagulo lama ganani bolongo twlangwi romphrekha bono a khoroknwi thuruk siklarok. Abo bai lengwi thangkha umor kasukya a sikli. Siklino romphremani kebo saimaya twi khe bono totra sebwi hama lairwi kabukha borok. Aboni yagulo thwikha hwnwi aroni kharwi thanglaikha a khoroknwi siklarok. Paithago a siklino bolongo kwlaijak nugwi bokhorogo twi rwmani yagulo lengmani sichakha a sikli. Aboni yagulo nokni bororokno koktwma rohorwi ganani sakham nogo twlangwi thangkha amchaini lukurok. Patimungno tei tamo sakha khwnadi romphrejaknai siklini bibi. 3টার সময় দোকানো গেছে, যাওয়ার পরে ঠান্ডা চিপস আনতে গেছে। তে আমি একটু পরে ফোন করছি, ফোন করানোর পরে কইছে, "আর কিতা আনতাম?" আমি বলছি, "বিস্কুট আর এই চাবর লেগে।" এরপরে আর কোনো কথা হইছে না বইনর লগে। এরপরে আর কত সময় পরে ফোন করছি, নাম্বারটা বিজি। আমার বাবুর মোবাইল দিয়ে ফোন করছি, এটাই বিজি। আমার বইনের ভাইয়ের সবের নাম্বার এই ফুলাটা ব্ল্যাক লিস্টে ফালাইছে, বইনের কাছে না মোবাইলটা খাইরা নিয়া। এরপরে একটা ছেলে পিছনে বাইকো বইয়া তাই মুখের মানে উন্না দিয়া তাই মুখো বাইন্ধা লাইছে। আর এইটা চালাইয়া তারা দশকুটি নিছে গি, দশকুটি দিকে নিয়ে ভিতরের রাস্তা দিকে জঙ্গলের দিকে ঢুকাইছে। তারপরে তো সেই জায়গায় মনে হয় মানে অন্য ইয়ে করছে, করোনার পরে বইন তো অজ্ঞান হয়ে গেছে, কিছু কইতে পারে না। তারপরে আবার মানে ইয়েটি ফরাইয়া সেইটা আবার রাস্তার কাছে ফালাইয়া গেছে গি, ভাবছে বুকো গলা বুঝে মারছে, মনে করছে হয়তো মরে গেছে, এখানে ফালাইয়া গেছে গি, বইনে তো লড়ে টড়ে না। এখানে পাবলিকে পাইয়া সেইটা তারা বাইক নিছে, নিয়ে জল টল দিছে মাথার ভিতরে, দেওয়ার পরে জ্ঞান আইছে না। তারপরে ফোন করছে, তারপরে আমরা গেছি, গিয়ে তাহলে হসপিটাল নিছি, থানা জানাইছি, থানা গেছে, তাহলে হসপিটাল স্যালাইন দিছে, মানে এতই জ্ঞান আইছে, বইনে কথা হয় না, বুকের ভিতরে মারছে, চাপ দিছে, এরপরে গলা টিপাইছে, বইনে মারতো করিয়া। Romphrejaknai siklini sak belai hamyani bagwi paithago rohorjakha bono Dharmanagar sakham nogo. Patimungni yagulo Panisagar thanao khlaijakha FIR. FIR namani logi logino samung hamya khlainairokno romnani bagwi khlaijakha kaisa team hinwi sakha North Tripura hangkorni SP Bhanupada Chakraborty. একটা কমপ্লেন পেয়েছি, লিখিত কমপ্লেন পেয়েছি যে নির্যাতিত মেয়ে বর্তমানে ধর্মনগর হসপিটালে চিকিৎসাধীন আছে, মেয়েটা মাইনর। সেই মেয়েটার যে আত্মীয় স্বজন, ওনারা একটা কমপ্লেন করেছেন। তো সেই কমপ্লেন পাওয়ার পর আমি নিজে, আমার এডিশনাল এসপি এবং অন্যান্য যারা আছেন, সবাই আমরা ফিল্ডে নেমেছি। এখন পর্যন্ত একজনকে অ্যারেস্ট করা হয়েছে এবং এই ঘটনাতে বাকি যারা যুক্ত আছে, তাদেরকেও অ্যারেস্টের প্রসেস চলছে। মেয়েটা মাইনর, কিন্তু ছেলেটা বয়স হলো 24 বছর। তো ছেলেটার নাম জানতে পারবো কি, স্যার? ছেলেটার নাম হচ্ছে, হ্যাঁ, তার নাম মানে এলাকা, স্যার, বাড়িটা কোথায়, স্যার? কিছু জানা গেছে কি, স্যার? রুয়াদ। আর মেয়েটার বাড়ি, স্যার? মেয়েটার বাড়ি সিলোটি ক্যাম্প। আমরা যতদূর জানতে পেরেছি, স্যার, ওই জঘন্যতম অপরাধ কাণ্ডে দুজন অভিযুক্ত, একজনকে আপনারা অ্যারেস্ট করতে পেরেছেন, আরেকজনকে পারেননি, আপনারা তৎপরতা জারি রেখেছেন। প্রসেস চলছে, জাস্ট একজনকে এক্ষুনি ধরে অ্যারেস্ট করে নিয়ে এসেছি। তো স্যার, আগামী দিনে এই ধরনের অপরাধ কাণ্ডে আপনাদের কি ভূমিকা থাকবে? আসলে আমরা তো বিভিন্ন জায়গাতে আমাদের যে প্রয়াস মিটিং আছে, সেই মিটিংগুলি আমরা করছি, পুলিশি টহল চলে। তবে এইসব ঘটনা বন্ধ করতে গেলে আসামির দৃষ্টান্তমূলক শাস্তি দরকার। তো এটা যে একটা ঘটনা হয়েছে, সেই ঘটনাতে আমরা এনশিওর করব প্রপার ইনভেস্টিগেশন করে আসামির যেন দৃষ্টান্তমূলক শাস্তি হয়। Koksilchamung manmani yagulo sangrong sal sanjani bisingo khoroknwi siklarokno romkha police. Borokni mung Hosman Ali tei Ayaz Uddin. Khoroknwino Panisagar Gram Panchayat ni borok. নমস্কার। আমরা খবর পাই পদ্মবিলে একটা মাইনর মেয়েকে ধর্ষণ করা হয়েছে, দুজন মিলে করেছে এবং তাকে ফেলে রাখা হয়েছে, যেটা হয়তো মারাত্মক কিছু ঘটতে পারতো। তাকে যে অবস্থায় পাওয়া গেছে, তো সেই ধরনের ঘটনা যাতে না ঘটে এবং পুলিশ প্রশাসন, আমি উত্তর ত্রিপুরা জেলার যিনি পুলিশ সুপার আছেন, ওনাকে ধন্যবাদ জানাই এবং পুরো পুলিশ টিমকে ধন্যবাদ জানাই। সঙ্গে সঙ্গে ওনারা যারা ধর্ষক ছিল দুজনকে গ্রেপ্তার করেছেন এবং সেটা আইনিভাবে এখন চার্জশিট করা হবে, করে আগামীকালকে কোর্টে প্রেরণ করা হবে। কিন্তু আমাদের লক্ষ্য এবং বক্তব্য একটাই থাকবে যে এই ধরনের ঘটনা যাতে না ঘটে, তার জন্য প্রত্যেকজন নাগরিককে, সকলকে এগিয়ে আসতে হবে। আর শুধুমাত্র অ্যারেস্ট করার মধ্যে কিংবা আইনি প্রসিডিওর মধ্যে থাকলে সমাজটাকে শুধরানো যাবে না। মানুষের মন মানসিকতা এবং হিংস্রতা এবং এই যে মনের মধ্যে একটা পৈশাচিক ভাব যেটা আছে, আমরা কদিন আগেও লক্ষ্য করেছি গোটা ভারতবর্ষ উত্তাল আছে আরজি করের ঘটনা নিয়ে। তো সেই ধরনের ঘটনা যাতে না ঘটে, তার জন্য প্রত্যেককে এগিয়ে আসতে হবে এবং মানুষের মনুষ্যত্ব বোধটা যাতে লোপ না পায়, সেই হিসাবে, মানুষ হিসাবে আমরা যেহেতু জন্মগ্রহণ করেছি, মনুষ্যত্ব বোধটাকে আমরা প্রাধান্য দিয়ে চলব এবং সকলের প্রতি ধর্ম, বর্ণ নির্বিশেষে আমরা যখনই যেখানে যে ধরনের ঘটনা শুনি না কেন, আমরা এগিয়ে যাই, ঝাঁপিয়ে পড়ি। মহিলা মোর্চা, যুব মোর্চা, আমার সঙ্গে আছেন আমাদের উত্তর ত্রিপুরা জেলা ভারতীয় জনতা পার্টির সাধারণ সম্পাদক জয়জিৎ শর্মা মহাশয়, আমাদের সম্পাদক হারান দাস মহাশয় সহ আমাদের যুব মোর্চার পানিসাগরের এবং এখানে পদ্মবিলের প্রধান সহ অনেকেই আমরা এত রাত্রে এসেছি। তো ভিকটিমের সঙ্গে গিয়ে দেখা করেছি আমরা, ধর্মনগর হসপিটালে চিকিৎসাধীন আছে। 16 বছরের মেয়ে, যে মেয়েটার সঙ্গে প্রথমে কিডন্যাপ করা হয়েছে, তারপর ওকে দোকানের সামনে ধর্ষণ করে হত্যার চেষ্টা করা হয়েছে। এইসব কেসে আমরা আগেও দেখেছি, আমাদের ধর্মনগরে বীণা দে হত্যা আমরা ভুলিনি। কনভিকশন হয়েছে, অপরাধী শাস্তি পেয়েছে, কিন্তু একটা মায়ের কোল খালি হয়ে গেছে। এই জিনিসটা আমরা এখনও সেই ট্রমা থেকে বা এই ধরনের ঘটনা এক ধরনের ট্রমা সৃষ্টি করছে সমাজের। আমরা যারা শুভবুদ্ধি সম্পন্ন মানুষ আতঙ্কিত হয়ে আছে, এই ধরনের ঘটনা যাতে না ঘটে। দুজনকে গ্রেপ্তার করা হয়েছে ভিন্নধর্মী। তো ধর্ম বর্ণ নির্বিশেষে প্রত্যেক মহিলাদের, প্রত্যেক মেয়েদের নিরাপত্তাটা যাতে সুনিশ্চিত থাকে, সেই হিসাবে নাগরিকদের দায়িত্ব নিতে হবে। আমরা যারা বিভিন্ন ক্ষেত্রে সামাজিক, রাজনৈতিক এবং যারা বিভিন্ন ক্ষেত্রে কাজ করি, বিভিন্ন আয়ামে কাজ করি, প্রত্যেকরা তো আছেনই, তার সঙ্গে আপনারা আছেন, সাংবাদিক বন্ধুরা, আপনারা প্রত্যেকটা ঘটনাকে মানুষের সামনে তুলে ধরেন, আপনাদেরকেও ধন্যবাদ। এবং আগামী দিনে যাতে এই ধরনের ঘটনা না ঘটে এবং যারা অপরাধী তারা কঠোর শাস্তি যাতে পায়। Siklano romphrenai khoroknwi siklarokni bisingo Ayaz Uddin wngkha Roya Gram Panchayat ni member Mina Begum ni bwsla. Patimungno twiwi belaino tungphlajak tabuk Panisagar amchai. Bureau Report, Chini Khorang. Sangrong sal horo samung sitra khlainairokni yago sokchawi rwjakha Ranabir Debbarmani kaisa tongthai nok. Patimungni jorao bwslani nogo thangjak tongmani nokphang Ranabir Debbarma tei bini logisong Bodolokhe Debbarma patimung Jompuijala blockni Jogaibari amchaio. Sal horo bwslani nogo mai chanani thangsani khamwi thapla jakha Jompuijala blockni Jogaibari amchaini hukbar khlainai Ranabir Debbarmani kaisa tongthai nok. Hor nangmani koktwma manwi bwslani nokni simi khajilai phailaikha nokphang Ranabir Debbarma tei bini logisong Budulokhi Debbarmano khobwi kamini lukurok. Aboni yagulo fire service ni adongrokno rohorjakha koktwma. Phiyaba fire service ni adongrok phaiya sini swkangno khamwi thapla chabaikha nok bisingo tongmani mai, rubber scrap tei joto manwi khwnwirok. Mokol bwskango sak baithangni tongthai nokno khamwi thapla chamani nugwi chirokhogwi kablaikha nokni bororok. Bebak khamwi thangbaikha, kagoj potro rok wngthung jesa wngthung. Bebak khamwi thangbaikha. Bwkha gelamani miya sarigo naiwi naipaiwi. Buini masa swkang chunwi rwphaikha na, ang bagwi ya mo hai wngo. Ontoso khamnani kok ya. Mwchangliya, oro mangsa tonglaijamani. Mo ma khe to chwng saimaya, bui sahoroi chwng phaikha. A time o already paijak se nukpaijago. Ore no khamjak ta. Hwnkhe chwng fire service no call khai hwnkhe fire service phainai hor bwtakha, tamni bagwi khamkha abo to saimaya. Oro sabo tongmani emni o nogo? Aphuru borok kwrwi da? Aphuru borok, ama babu thu thuma to. Hwnkhe miya babu phaiyang hwnwi ama naphai phaikha ang. Prai 7:30 rogo. 7:30 phainai ama twlang thang hwnkhe adha ghonta ni bisingo mo hai khe khwnakha ta. Oh, mane aphuru khe kebo kwrwi oro na? Kebo kwrwi. Oh, norokni le kunu sondeho rok da tong kebo? Kwrwi, amtwi to kwrwi. Bahai khe rok khamkha na emne? Bahai khe khamkha abo chwng saimaya, kubui koktwi khwnai chwng phaikha, hwnkhe nukphaikha omo hai obostha. Yang pita. Bo jaga o bo? Omo wngkha Jogaibari. Jogaibari. O nokphangni mung khe? O nokphangni mung khe Ranbir Debbarma. Oro khorok bwswk borok o nokphungo khorok bwswk tongmani? Oro khe babu bai ama simi thupai ta daily. Miya khe selajak nai babu phailiya hwnkhe ama sachung phaijak. Bono twlangwi thangmani pore hwnkhe mohai ghotona wngkha ta. O nok nukhungni bwswk rok mal mata bono hoi khe manwi khwnwi rok bwswk rok khamkha na, oro bwswk rok nosto wngkha na? Thangkha na 2.5 lakh theke 3 lakh ni manwi. Hwnwi tamo? Oro nugwi tongo jotono. Joto nukhungni manwi bebak tongo, fan rok tongo, khat bo kwtal paidrop siko. Abo biyang khamai thangkha ta. Hwnkhe tabuk norok prosason hai khe ba je naikini khlai tongnai bongni thani, prosasonni thani norokni dabi tamo tongnai? Dabi no omtwi ko chini khoti puron kisa se ma hai khe ba balance o hai ta chini elakani MLA ma chairperson phano kisa phaina bai khe ba balance chanai ta. Ani koimung hai ko ani nok khamwi thangkha, oro to jotono saimano hwnkhe borok bo kisa phaina bai hwnkhe ba ano chuba hwnkhe ba balance chanai. Tabuk tongnani jaga kwrwi kha tabuk. Nok to khamwi thangbai kha, oro manwi kwbangma joto nukbai khna. Hwnkhe borok kisa phainai bai hwnkhe belai chathai chanai ta. Emne tamo rok khlai nokni nok nukhung rok cholwi tong kisa sadi. Ego kisa misa rubber tongo, aboni rai choli tongo, 150 rok kaon ta. Aboni rai choli tongo, hwnkhe kisa misa oro obo scrap rongjak tongo aphuru. 20-25 kg ni jaga abo kham thamai ta. Rubber sheet rok to tong? Sheet le kwrwi scrap simi tongo. Bahai khe puila hor bachakha borokni nogo eba sabo hor phwnangwi kwlangkha, abono twi mungsa siya nokni borokrok. Kebo da hor phwnangwi kwlangkha hwnwi kwmangmao kwlaijak tabuk borokni nokni borokrok. Bishalgarhni simi Jibon Sahani kokthum Chini Khorang. Paithago kosogwi thangmani salchukuni yagulo mankha Udaipur Jamjuri amchaini Somaresh Bordoni mangkwthwi. Pharsalo Jamjuri amchaini Topon Bordoni pukhri ganao mankha a borokni mangkwthwi. Laithangnai 21st August salmario twi lomwi kosogwi thangmani Udaipur Jamjuri amchaini Somresh Bordon. Aboni yagulo bono naitugwi manliya tongmani nokni bororok. Paithago phasal phungo pukhrio aromwi tongmani jorao pukhiri par ganao bahai mwnam manwi twi bisingo naitukmani yagulo nugwi mankha borokni bekereng tei risum kwchwngjak. Koktwma mankheno amchaio thangwi sogwikha Radhakishorpur thanani police. Patimung thaio manmani longi tei kamchwlwi nugwi Somresh Bordonni mangkwthwino hwnwi siniwi naharlaikha kamini lukurok. সকালে যখন এই পুকুরেতে মাছের জাল দিতে আমাদের এখানকার জেলেরা আইছিল, তখন আয়াসেরা আমাদের এখানে যে নিখোঁজ ছিল সমরেশ বর্ধন, তো এখানে সমরেশ বর্ধনের মতোই সেম সে যেই জামা কাপড়গুলো পরা অবস্থায় এখান থেকে নিখোঁজ হয়েছিল, তার মৃতদেহ আমরা প্রায় যারা যারা এখানে জেলেরা আসলো সবাই লোকালি, তো তারে ভালো করে চিনে। তো সেই জায়গাতে তার জামা কাপড় দেখা মনে হইতাছে এখন অবধি আমাদের যে এই লোকটাই, কারণ যেহেতু এই পুকুরেই পড়ছে, পরের পুকুরের মধ্যে এই দেহটা পাওয়া গেছে। কতদিন পরে পাওয়া গেছে? আজকে আনুমানিক, এই তো গত 21 তারিখ। 21 তারিখ পড়ছে, 21 তারিখ। আগস্টের 21 তারিখ ছিল, আজকে হচ্ছে সেপ্টেম্বরের 13 তারিখ। মনে হয় যে বাড়ির আত্মীয় স্বজন দেখতে যাইতে ছিল, যাওয়ানোর পরে সে জলের মধ্যে স্রোতে আটকে গেল। এরপরে সুমিত দাসের ভাই, এর নামটা জানি কি তা আমরা জানি না, হ্যাঁ, 83-তে মারা গেল জলবহিরা। এরপরের দিন তারা পাওয়া গেল। আর 24-এ আমার ভাতিজা একজন মারা গেল, যা এক 20 দিন হয়েছে, আজকে পাওয়া গেছে। 22 দিন, 21 তারিখ। 21 তারিখ। 22 দিন। 22 দিন। যে 1983 সালে মারা গেছিল, ঠিক কি এই জায়গাতেই? এই জায়গাতেই। এই জায়গাতেই, একই জায়গাতে মারা গেছে। কোন জায়গাটা মারা গেছে? জায়গাটা এই যে পশ্চিম পাড়টা, এই রাস্তার লগে। জামজুরি গ্রাম পঞ্চায়েত, জামজুরি গ্রাম পঞ্চায়েত। কত নম্বর ওয়ার্ড? 1 নম্বর ওয়ার্ডে। Mangkwthwi khochamani yagulo postmortem khlainani bagwi Udaipur sakhamnogo twlangwi thangkha police. Aboni yagulo nukhungni bororokni yago yapharwi rwjakha Somresh Bordonni mangkwthwi. Udaipurni simi Rajibni kokthum Chini Khorang. Phasalni borok sal kwthang kwthangno khamwi thapla chakha Jitendra Chaudhary mungwi khoroksa borokni khungsa tongthai nok. Hor nangmani koktwma mankheno amchaio thangwi sogwikha khungbrwi fire engine, patimung Duglini Risipara amchaio. Haino hai phasal diboro Duglini Risipara amchaio kirima singsa kaisa hor nangmani patimung. Phasal diboro sal kwthang kwthangno khamwi thapla chakha Jitendra Chaudhary mungwi khoroksa borokni khungsa tongthai nok. Hor nangmani koktwma mankheno amchaio thangwi sogwikha khungbrwi fire engine. Phiyaba aboni slai swkangno khamwi thapla chakha nok bisingo tongmani manwi khwnwirok. Paithago khungbrwi fire engine ni chaitokmung bai yaphao phaikha horjlai. Amchaini lukurokni khakhamung, mai mui songmani gas cylinder ni hor bachamani bai puila borokni nogo hor nangmani koktwma. Patimungno twi swrapsa jora romwi uphla kaphla chakha Duglini Risipara amchai. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন, পাথরের মহাকাব্য, পাথরের এই জীবন্ত অনুরোধ জানাচ্ছি। পাশাপাশি রাস্তায় যানবাহন থামিয়ে চাঁদা আদায় না শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi Damsora Kaskao amchaini Sanjit Debbarmani nogo raid khlaimani manjakha 97 box brown sugar, hatio aboni hati dor 11 crore 6 lakh 46 thousand. Patimungo drugs paniya khlainai Sanjit Debbarmani bihik Rinpui Riyang tei Kherasora amchaini Buddhiram Debbarmano arrest khlaikha Damsora thanani police. Corruption ni kok silsamung kasajak Montri Bikash Debbarmani bagwi campaign khlainani thangwi lachima singsa khe nogo kiphilnani nangkha montrini kisasuk followers rok. Montri Bikash Debbarmani sakao kasajak kok silsamungno sejawi rally khlaina thangwi ulta Montri Bikash Debbarmani bagwi hakor khurkha Krishnapur mondolni BJP adongrok. Haino hai khoroknwi siklarokni yago bolongo twlangwi romphrejakha bisi 16 umorni khoroksa sikli. Patimungni yagulo Panisagar thanao khlaijakha FIR. Kok silsamung mankheno khoroknwi siklarokno romkha police. Borokni mung Hosman Ali tei Ayaz Uddin. Sangrong sal horo samung sitra khlainairokni yago sokchawi rwjakha Ranabir Debbarmani kaisa tongthai nok. Patimungni jorao bwslani nogo thangjak tongmani nokphang Ranabir Debbarma tei bini logisong Bodolokhi Debbarma. Patimung Jompuijola blockni Jogaibari amchaio. Paithago kosogwi thangmani salchukuni yagulo mankha Udaipur Jamjuri amchaini Somaresh Bordoni mangkwthwi. Pharsalo Jamjuri amchaini Topon Bordoni pukhri ganao mankha a borokni mangkwthwi. Phuasal liver o sal kwthang kwthang no khamwi thapla chakha Jitendra Chaudhary mungwi khoroksa borokni khungsa tongthai nok. Hor nangmani koktwma mankheno amchaio thangwi sogwikha khungbrwi fire engine, patimung Duglini Risipara amchaio. Tabuk koktwma sukrubwi. Huijak koktwmani bisingtwi Khowai Poddobil Kasamati amchaini khoroksa borokni nogo naitugwi manjakha 20 kg siddi kwran, phiyaba nokphang Pranesh Debbarmano romwi narwk manliya Baijalbari outpost ni police. Sangrong sal horo Baijalbari outpost ni police rokni thani kaisa huijak koktwma sokpaimani. Poddobil Kasamati amchaini Pranesh Debbarmani nogo tongo kwbangma marini siddi kwran hwnwi. Koktwma mankheno Pranesh Debbarmani nogo thangwi raid khwlaikha Baijalbari outpost ni police rok. Naitukmani jorao Pranesh Debbarmani nogo manjakha 20 kg siddi kwran. Phiyaba police thangmani ter manwi nokni kharwi thangkha nokphang Pranesh Debbarma. আজকে সন্ধ্যার দিকে আমাদের কাছে একটা গোপন খবর আসে যে রতনপুর এরিয়ার কাঁচামাটি এরিয়াতে একজনের বাড়িতে হিউজ কোয়ান্টিটি গাঞ্জা স্টোর আছে, যেটা নাকি বাংলাদেশে পাচার হবে। সাথে সাথে ওসি বাইজলবাড়ি স্টাফ নিয়ে ওই জায়গাতে রেইড করে এবং এসডিপিও স্যারও পরবর্তী সময়ে যায় এবং এসডিপিও স্যারের সামনে এই গাঞ্জাগুলি আমরা ওইখানেই সব ফর্মালিটি করে সিজ করি। কিন্তু বাড়ির মালিক আমাদের আঁচ পেয়ে বাড়ির মালিক সেখান থেকে পালিয়ে যায়। তো বাড়ির মালিকের এগেনস্টে আমরা একটা স্পেসিফিক এনডিপিএসে কেস নেওয়া হচ্ছে। বাড়ির মালিকের নাম কিছু বা? হ্যাঁ, বাড়ির মালিকের নাম হচ্ছে প্রাণের, বাবার নাম হচ্ছে কালীধন দেববর্মা। স্যার, কত পরিমাণ হবে? এখানে প্রায় 22 কেজি। স্যার, বাজার মূল্য? বাজার মূল্য 5 লাখ টাকার মতো। Manjakmani siddi Bangladesh o rohorjaknani bagwi tiyar khlai tongmani hwnwi bo sakha police. NDPS Act kerongo FIR naharwi siddi baniya khlainai Pranesh Debbarmano romnani bagwi habao ongkhorjak tabuk police. Khowaini simi Biplobni kokthum, Chini Khorang. Haino hai buma bupha kwrwi chwrairokno chubachu khlainani bagwi Phasalo Hejamarani Ortho Chandra kamio thangwi sogwikha Montri Brishaketu Debbarma. Chikon chikon khoroktham bwsarokno yakarwi lai thangnai tang salono o hayungno yakarwi thangkha borokni bupha. Buma bupha kwrwi bwsarokni jwngjalni koktwma khwnakheno nogo bathakya Simna amchaini MLA eba montri Brishaketu Debbarma. Chikon chikon khoroktham bwsarokno yakarwi lai thangnai tang salo o hayungno yakarwi thangkha borokni bupha. Aboni slai swkango borokno yakarwi kwlangjak buma. Aboni bagwi kebo kwrwi tabuk borokni. Bisi 17 umorni jotoni slai okra Bibas Debbarmani sakaono barja tabuk bisi 14 umorni buphayung Pabitra Debbarma tei bisi 10 umorni buphayung Suman Debbarmano naikolnani, charinani tei twidulnani. Aboni bagwi phasalo borokni nogo thangwi sak baithangni bwkhaktwi chukmani joratwi chubachu khlaikha montri Brishaketu Debbarma. Chwng tini Baluachora Ortho Chandra Para, mo Hejamara block ni under o kwlaio. Hwnkhe chini takhuk khoroktham o jaga borokni buma swkang bareno thwijak, thanai sombar hwnkhe bongni babu bo thwikha. Hwnkhe aboni bagwi chwng government ni hoite borokno tamo tamo sujug subida khlai rwi man, aboni bagwino chwng oro CDPO Hejamara soho chini sub zonal chairman, vice chairman soho phaijak. Chini o VC ni chairman chini Resmi bo phaijak. Tei chwng to o khobor no sai se maya, hwnkhe social media o nukma ni bagwi se chwng tini phungo nukha, hwnkhe tini phungo nugwi diboro koi ekta meeting paimani yagulo no chwng bongoro phaikha. Tei bwswkang ni salo bini babuni bujon rok khlainani bagwi chwng kisa chubachu khlainani. Tei thinango borokni porasona no twiwi boro toninani a bepar rokno no bongni guardian tabuk bini yong bwrwi song bai phai kok salai phaikha. Khe thinango chwng bongni logi o tongnai, khe bongni future tamo wngnai abono twi chwng CDPO saheb tei chini higher authority social welfare and social education department ni hoite bo chwng borokno monthly bahai khe chubai man abo chwng chaitogwi tongo tei chaitoknai. Hambai. Abo hai kheno haphangni bwkhaktwibo nangmani chubachu khlainani bagwi saktharmung naharnai hwnwi sakha Montri Brishaketu Debbarma. Hejamarani simi Animesh ni kokthum, Chini Khorang. Phasalo Tipra Motha tei BJP yakarwi Chorilam amchaini 14 family ni 61 voters romkha Congress bodolni bana. Bodolni bana yapharwi borokno lamsogwi naharkha Congress ni haste achukphang Ashish Kumar Saha. Congress Bhavan-o luwajijak a salni bodol swlaimani pandao Congress bodolni haste tangphang Joydeep Barman ni twidulmung bai khlaijakha a bodol swlaimung hwnwi sakha Congress ni haste achukphang Ashish Kumar Saha. আমাদের ইটখোলা অঞ্চলে এডিসি ভিলেজ এলাকার আদিবাসী কংগ্রেসের সমর্থনে যারা বিগত কয়েক মাস ধরে কাজ করছেন বা সংযোগ রাখছেন, এই বিশালগড় জেলার জেলা সভাপতি, আমাদের চরিলাম বিধানসভার ব্লক সভাপতি এবং সেখানকার কংগ্রেস দলের নেতৃত্ব, মহিলা কংগ্রেসের নেতৃত্বরা, তাদের উদ্যোগে আমাদের প্রদেশ কংগ্রেসের সম্পাদক জয়দীপ রায় বর্মন, যিনি আজকের এই কংগ্রেস দলে যোগদান সভার আয়োজক, প্রদেশ কংগ্রেস কার্যালয়ে প্রায় 61 জন আমাদের দলে আজকে যোগদান করবেন। 14টি পরিবারের 61 জন আজকে কংগ্রেস দলে যোগদান করে আগামী দিন এই চরিলাম বিধানসভা নির্বাচন ক্ষেত্র সহ আসন্ন ভিলেজ কমিটির নির্বাচনে প্রতিদ্বন্দ্বিতা করার জন্য এই ভিলেজ কমিটি এলাকায় ধারাবাহিকভাবে তারা বিগত দিনেও কাজ করেছেন এবং আগামী দিনেও কাজ করবেন। বিশেষ করে আঞ্চলিক দল তিপ্রা মথা এবং বর্তমান শাসক দল ভারতীয় জনতা পার্টি ত্যাগ করে তারা আমাদের দলে যোগদান করছেন। প্রদেশ কংগ্রেসের পক্ষ থেকে আমরা তাদেরকে স্বাগত জানাই এবং চরিলাম বিধানসভা নির্বাচন ক্ষেত্রে যারা নেতৃবৃন্দ আছেন, তাদের সাথে মিলেমিশে এরা আগামী দিন দলকে শক্তিশালী করার জন্য প্রয়োজনীয় পদক্ষেপ গ্রহণ করবেন। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Sangrong sal horo khamwi thapla chakha Khowai Poddobil amchaini khungsa rubber smoke house. Koktwma mankheno patimungni thaio phai sokpaikha khungnwi fire engine. Paithago amchaini lukurokni chubachu bai khungnwi fire engine ni saktharmungo yaphao phaikha horjlai. Smoke house khammani bai lakh lakh rangni rang puisa kochokha hwnwi sakha nokphang. Tini oro chini Jomta ro, chini bo ereka hwnkhe Khibirnagar, Khibirnagar area ward Jomdar Para. Ah jaga kaisa smoke nok khamwi, fire service no nuhunwi horma. Tamoni smoke nok tongmani abo? Rubber. Acha, o malikni bumung khai tamo? Pinkush Debbarma. Acha, bwswk rokni khoti wngkha na? Prai abo to ang aswk sasuk maya, abo kisa to maya sai maya, ang abo borok no sai mansinai, bwswk rok tong kwrwi ang bo. Acha, a smoke nok bising rok ba gana gini rok kebo borok rok deramung dera dera kha takhuk jotoi sai de mankha? Aswk jora twi to deramani kunu awas maya kho. Tai nok rok to kunu gana gini nok rok kunu khoti wngliya. Hor bwtharnai gari rok koita rok phaikha takhuk jotoi hor bwthar de mansuk baikha? Aswk jora twi khe bwtharwi paikha, duita bongni fire service gari duita phaikha. Mo area khe tam area kwlai? Mo area khe Khibirnagar, Jomdarpara. Bo block ni bisingo kwlai? Poddobil RD block. Poddobil. Nini sinimung kisa sai khwnari kari. Ang hwnkhe Bipul Debbarma. Acha, acha. Mo hwnkhe to Jomota kami. Bo area romjak? Khirudnagar. Area se Poddobil ba bo block? Poddobil block ni bisingo. Tam nok kham? Khobjak Khirudnagar panchayat. Tam nok kham? Nok kham hwnkhe rubber nok kham hinwi khwnao chwng. Khwaini simi Biplobni kokthum chini khorang. Sangrong salo Joydev mungwi khoroksa siklano butok khlaikha amchaini lukorok. Paithago bono Teliamura bwkhakse sakam nogo twlangwi thangkha fire service ni adongrok. Patimungo saimankha drugs chamani logi logi baniya khlainairok bai kwrwngjak tongo hwnwi. Gamaibari amchaini Nondo Deni bwsala Joydev mungwi khoroksa sikla Teliamura Saha Bakery amchaini lukorok bai khlaijakha butok. Koktwmani bisingtwi saimankha sal kolokma romwi Joydev mungwi o borok drugs chamani logi logi drugs baniya khlaimani koktwma bo kasawi phaikha. Patimungni yagulo bono Teliamura bwkhakse sakam nogo twlangwi thangkha fire service ni adongrok. নেশা মনে করে। কি নেশা? ড্রাগস। আচ্ছা। নেশা তো করে, তাহলে আমার নামটা তো করতে পারে না। তাহলে অনেক আমি মানুষের তো শুনছি, এমন এমন মাইরা রাস্তা ফেলা গেছে। আচ্ছা, কতদিন ধরে খায় এমন কিছু আপনি জানেননি? কতদিন খাওয়া, মানে কেমনে কইতাম? কইতাম তো পারতাম না। মানে চলে, পোলাপানের লগে থাকে। এর নাম কি? বিজয় দে, জয় দে। জয় দে? আপনার নাম? সুমন। আচ্ছা, বাড়ি? গামাই বাড়ি। আচ্ছা, কে কে মারছে আপনি কি জানেন? কইতারি না তো, দেখছি না তো। এখন কি এখানে কি জিবি কি রেফার টেফার করছে নি? কখনো করছে, মানে কত টাইম ওষুধ দিছে, মানে কতটা সময় দেখলে যদি বা ইয়া না হতো, জিবি রেফার করে দিছে। তো বাবার নাম কি? নন্দন দে। নন্দন দে। Teliamurani simi Hironmani kokthum chini khorang. Phaisalo Anganwadi Workers and Helpers Association ni saktharmung bai kaidok sanmungno twi saltang hangkoni DM ni thani yapharjakha kaisa deputation, manjakha bodolni naikol ojama Biplab Kor. A salo deputation yapharjaknani swkang Rajakhor Agulini Rabindra Bhavan bwskangni simi kaisa himbotok bo khlaikha Anganwadi Workers and Helpers Association ni adongrok. Aboni yagulo borokni manthaino twiwi saltang hangkorni DM ni thani yapharjakha kaisa deputation. ছয় দফা দাবি নিয়ে রাজ্যের মানুষ ছয় দফা দাবি নিয়ে ত্রিপুরা অঙ্গনবাড়ি কর্মী এবং সহায়িকা অ্যাসোসিয়েশনের পক্ষ থেকে মজদুর মনিটরিং সেল অনুমোদিত আজকে ছয় দফা দাবি নিয়ে অঙ্গনবাড়ি দিদিমণি এবং সহায়িকাদের তাদের বিভিন্ন বিষয় নিয়ে আজকে সদর ডিএম, অর্থাৎ সদর ডিএম এর কাছে ডেপুটেশনের মাধ্যমে রাজ্যের মাননীয় মুখ্যমন্ত্রীর কাছে একটা দাবি সনদ আমরা তুলে দিচ্ছি এবং পাশাপাশি এই দাবি সনদ ডেপুটেশন দেওয়ার পর আমরা সেক্রেটারি থেকে সেক্রেটারির কাছে আমরা এই দাবি সনদটা তুলে দেব। আমরা চাই সামনে দুর্গাপুজো এবং এই রাজ্যের অঙ্গনবাড়ি দিদিমণি এবং সহায়িকারা অনেক আশা প্রত্যাশা আছেন রাষ্ট্রবাদী সরকারের প্রতি। ওনারা আস্থা আছেন যে আগামী দুর্গাপুজোর আগে ওনাদের যে সমস্যাগুলো সামান্য হলেও যেন রাষ্ট্রবাদী সরকার এই সমস্যার সমাধান করবে। আমাদের দৃঢ় বিশ্বাস এই রাষ্ট্রবাদী সরকার আমাদের এবং এই রাষ্ট্রবাদী সরকার যে চিন্তা, যে মানসিকতা নিয়ে দীর্ঘদিন ধরে কাজ করে আসছে এই রাজ্যে, আমাদের দৃঢ় বিশ্বাস ওনারা এই পুজোর আগে অঙ্গনবাড়ির দিদিমণি এবং সহায়িকাদের মুখে সামান্য হলেও হাসি ফোটাবে, সেটা আমাদের দৃঢ় বিশ্বাস। এই আস্থা রেখেই আমরা আজকে ছয় দফা দাবি নিয়ে আমার সাথে আছেন, আমাদের দুজন নেত্রী আছেন, অঙ্গনবাড়ি এবং সহায়িকা সংগঠনের নেত্রী মঞ্জুলা চক্রবর্তী এবং অরুন্ধতী দাস। এবং আমাদের ছয়টা দাবির মধ্যে রয়েছেন ওনাদের 21,000 এবং 16,000 টাকা বেতন এবং বৃদ্ধি করা এবং পাশাপাশি আছেন ওনাদের 5,000 টাকা এবং 3,000 টাকা ভাতা, যেটা কর্মক্ষেত্রের পর অর্থাৎ অবসর গ্রহণ করার পর, এবং পাশাপাশি আরও চার দফা দাবি আছে বিষয় নিয়ে। তো সেইগুলো এবং গ্র্যাচুইটি, বিশেষ করে সবথেকে গুরুত্বপূর্ণ হচ্ছে গ্র্যাচুইটি। সেই গ্র্যাচুইটি বিভিন্ন আমাদের পার্শ্ববর্তী রাজ্যে অলরেডি আমাদের থেকে আরও 1 লাখ টাকা বেশি দিচ্ছে। আমাদের রাজ্যে already high court, মাননীয় হাইকোর্ট এবং সুপ্রিম কোর্ট যেখানে নির্দেশ দিয়েছে গ্র্যাচুইটিগুলো দিয়ে দেওয়ার জন্য, সেগুলো নিয়ে এখন আমরা পাচ্ছি না। তো সার্বিক বিষয় নিয়েই আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রীর কাছে এই ডেপুটেশন এবং সেটা সদর ডিএম এর মাধ্যমে সেই ডেপুটেশন দেওয়া হচ্ছে। কবে নাগাদ বলেছিল সুপ্রিম কোর্ট? আপনারা জানেন, সুপ্রিম কোর্ট অনেক আগেই 2022 সালে already supreme court রায় দিয়েছিলেন এবং কিছুদিন আগে আপনারা জানেন, মাননীয় হাইকোর্ট নির্দেশ করেছেন যে অঙ্গনারী এবং সহায়িকাদের তাদের যে গ্র্যাচুইটির যে টাকাটা, সেই টাকাটা অবিলম্বে ওনাদেরকে দিয়ে দেওয়া হচ্ছে। Rajakhor Agulini simi omini kokthum Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei ha kotorni koktwma saimana bagwi choyawi naitongdi Chini Khorang. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। না করার জন্য আমি পুজো আয়োজকদের কাছে আবেদন জানাচ্ছি। আমি আশা করব ক্লাব ও সার্বজনীন পুজো কমিটিগুলি এবারের পুজো আয়োজনের বাজেট কিছুটা কমিয়ে সেই অর্থ দিয়ে সামাজিক দায়বদ্ধতায় বিপন্ন মানুষের পাশে দাঁড়াবেন। সকলের সর্বাত্মক অংশগ্রহণের মধ্য দিয়ে আসন্ন দুর্গোৎসব শান্তিপূর্ণভাবে সম্পন্ন হোক এবং এই বিপর্যয় পরিস্থিতিকে কাটিয়ে আমরা আবার যাতে সকলে মিলে উৎসবের আনন্দে অংশ নিতে পারি, সেটাই হোক আমাদের প্রার্থনা। নমস্কার। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। কথিত আছে, সতীর বাম পায়ের কনিষ্ঠ আঙুল পড়েছিল ত্রিপুরা সুন্দরী মন্দিরে। এই মন্দিরে মিলেমিশে গিয়েছে বৈষ্ণব ও শাক্ত ধারা। মায়ের মন্দিরে স্পন্দিত হয় গোটা উত্তর পূর্ব ভারতের হৃদয়। চোখ বুজলেও নাকে আসে ধূপের ঘ্রাণ, ফুলের সৌরভ। এখানে প্রতিটি কণায় মিশে আছে অসংখ্য কিংবদন্তি। এই কিংবদন্তি সমর্পণের, শ্রদ্ধার, এই কিংবদন্তি ত্রিপুরার। কবে আসছেন ত্রিপুরায়? তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বর্ণকমল স্বর্ণবর্ষা, 2রা জুলাই থেকে 3রা August. Mega lucky ড্রতে দুটি স্কুটি, লাকি ড্রতে ষাটটি স্বর্ণমুদ্রা, হীরের গয়নার মজুরিতে 75% ছাড় এবং সোনার গয়নার মজুরিতে 20% ছাড় থাকছে। প্রতি কেনাকাটায় নিশ্চিত উপহার। এছাড়া যে কোনো হলমার্কযুক্ত গয়নার সমমূল্যের হলমার্কযুক্ত নতুন গয়না কেনার সুবর্ণ সুযোগ। স্বর্ণকমল জুয়েলার্স, আজই আসুন আমাদের আগরতলা এবং উদয়পুরের শোরুমে। শর্তাবলী প্রযোজ্য। ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন, পাথরের মহাকাব্য। পাথরের এই জীবন্ত জাদুঘর ভারতীয় ভাস্করদের নৈপুণ্যের গল্প বলে, অধ্যবসায়ের গল্প বলে, ত্রিপুরার গল্প বলে। তাহলে আর দেরি কেন? কবে আসছেন ত্রিপুরায়? শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। অরণ্যের প্রাচীন প্রবাদ, ডাঙর বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির, এই কাহিনী নির্জনতা, এই কাহিনী লুকিয়ে থাকা বিস্ময়, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরে কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি স্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। নিঝুম প্রকৃতির সঙ্গে এখানে রয়েছে স্থানীয় মানুষের আপ্যায়নের আলিঙ্গন। এই আলিঙ্গন আতিথেয়তার সারল্যের। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরায়? নমস্কার, প্রিয় রাজ্যবাসী। রাজ্যের সাম্প্রতিক বিধ্বংসী বন্যায় আপামর রাজ্যবাসী মারাত্মকভাবে ক্ষতিগ্রস্ত। 33 জন নাগরিক প্রাণ হারিয়েছেন। ঘরবাড়ি, ক্ষেতের ফসল, গবাদি পশু প্রাণী, রাস্তাঘাট সহ ব্যাপক সম্পত্তির ক্ষয়ক্ষতি হয়েছে। রাজ্য সরকার ক্ষয়ক্ষতি পূরণের লক্ষ্যে জোরদার প্রয়াস অব্যাহত রেখেছে। তবুও আগের স্বাভাবিক অবস্থায় ফিরে আসতে আরও অনেক সময় লাগবে। রাজ্যের এই সংকটকালে রাজ্যের ও রাজ্যের বাইরের বহু মানুষ, স্বেচ্ছাসেবী সংস্থা, ক্লাব, সংগঠন ও ব্যক্তিবিশেষ স্বতঃস্ফূর্তভাবে প্রশাসন ও দুর্গতদের জন্য সাহায্যের হাত বাড়িয়ে দিয়েছেন। রাজ্যের এই পরিস্থিতিতে এবার শারদোৎসব আসন্ন। উৎসব আমাদের জীবনের অনুষঙ্গ। উৎসবে আনন্দ স্বাভাবিক, কিন্তু সেই আনন্দ যাতে অন্য কারোর নিরানন্দের কারণ না হয়, সেই দিকে আমাদের সকলের লক্ষ্য রাখতে হবে। এবারের এই বন্যা পরবর্তী পরিস্থিতিতে আমাদের সকলের উচিত মানবিক ও সামাজিক দায়বদ্ধতা নিয়ে